ప్రెజెంటేషన్ ఇవ్వాలి ఇంగ్లీష్. మా ఇష్టం వచ్చిన టాపిక్ మ్యామ్. ఏదైనా పర్లేదు, మీ ఇష్టం వచ్చిందైతే ఇవ్వండి, కానీ ప్రెజెంటేషన్ ఇవ్వండి అంతే. ఓకే స్టూడెంట్స్, అందరూ ప్రెజెంటేషన్ ప్రిపేర్ అయ్యారా ఈరోజు? ఓకే మ్యామ్, ప్రిపేర్ అయ్యాము. లేదు మ్యామ్, రేపు చెప్తాము. ఏదైనా పర్లేదు, వచ్చి చెప్పండి, మీకు వచ్చింది చెప్పండి అంతే. ఉన్నాం మ్యామ్, రెడీగా ఉన్నాం. రూల్ నెంబర్ వైజ్గా పిలుస్తా, అలా వచ్చేయండి. ఓకేనా? రూల్ నెంబర్ 4. నేనే మ్యామ్, రోల్ నెంబర్ 4. ఓకే, ఏం టాపిక్ నీది ఈరోజు? మేడం, మై టాపిక్ ఈస్ అబ్దుల్ కలాం. ఓకే, నైస్ టాపిక్. కంటిన్యూ. Abdul Kalam is a great fighter and he is a good fighter, and his topic is inspiration. So many million people is inspired. His statue is more than Abdul Kalam. ఇద్దరు నైస్, చాలా బాగా చెప్పారు. అందరూ క్లాప్స్ కొట్టండి. 7/7 మార్క్స్. Okay ma'am, thank you ma'am. ఓకే, నెక్స్ట్ రూల్ నెంబర్ 16. వాట్ ఈస్ యువర్ టాపిక్?